じゃあこれ皆さんに前に2回も紹介したことがあるんですけど、丸いに今入ってます。いやこれ9点で前に販売してたんですけど、今は日本のポップアップで皆さんがこうやって見ることができます。ファクトリーノーマルですよね。前に皆さんに紹介したリビングとか部屋に置くパフュームのやつとキャンドルですね。あとこれ韓国でも見たことあるんですけど、これすごい独特な香りがするハンドクリームですね。溝の口の丸い初めて来たんですけど、また有楽町とか千住にあるところとまた雰囲気が違うのが、ここすごい賑やかなんですよ。駅から近いのかフードコートも近いし、あと結構なんか自由な感じですごいいろんな見どころがありますね。であとこれ味っていうのが大体なんかポップアップでブースがね、もちろんある程度サイズがあって大きかったんですけど、さらにここは2倍ぐらい広くなってるような気がします。すごいこれ日本に入ってきてもすごい人気で、これプラザに入ってるの分かったんですけど、今はドンキにも入ってるしダイソーでも普通に売ってるんですよ。なのでものすごい人気なので、その人気なものが今ここにありますね。あとこの方皆さん覚えてます？私のチャンネルに出たことあるんですけど、韓国語勉強も一緒にしたりした高弘さんが紹介してるんですね。高弘さんがこのマロポップを紹介して、今なんとフォロワーが12万人なんですよ。そしてこういうの私大好きなんですよ。タンパク質プロテイン大好きじゃないですか。これね、牛乳とか豆乳とかお水入れてシェイクして飲むだけ。しかもこれゴグマ、フギムジャ、ココア、インジョルミ、いやーこれめっちゃいいね。じゃあ、韓国雑貨コーナーがあるんですよ。前はね結構ねコスメとかが多かったじゃないですか。今はね食品もすごい人気だし、雑貨も結構多いです。前に雑貨紹介したのがジェジュ道で出してる T シャツだったりとかぬいぐるみだったりとかあったんですけど、今回は韓国雑貨っていうところで、しかも今回参戦したところがなんと韓国のチュンチョン道です。チュンチョン道、私チュンチョン道人じゃないですか。ジェイちゃんもチュンチョン道人なんですけど、すごいなんか親近感はきますね。これいろんなものがあるんですけど、ここにランダムボックスって書いてます。このランダムボックスっていうのが何が出るのかわからない、日本でいうとガチャみたいなやつなんですけど、よく韓国でティニピンとかのぬいぐるみとかも今ランダムになっていて、それが流行ってるんですけど、これも今何が出るのかが分かんない。これ見本でこうやってやるんですけど、すごい可愛いですよね。なんか癒されるようなこういうぬいぐるみになっていて、スマホだったりとか皆さんがカバンとかにつけて楽しむことができます。それだけじゃなくて、ここにね皆さん最近なんか原宿とかでもすごい流行ってるなんかキャラあるでしょ。なんかカバンになんかつけたりとかするじゃないですか。そういうのが韓国にもあって、こういうのねカバンだったりとか皆さんのパンツだったりとかにつけてこう持つんですけど、これねすぐこうやって引っ張ってつけることができるんですよ。じゃじゃん。そしてその次もこういうのって韓国であんまりないんですけど、今こういう雑貨も入ってきてます。皆さんが何かしらの小物とか小物入れで皆さん使うんですけど、これが全部自主になってるんですよ。自主じゃない、刺繍。実はオルスケーキです。刺繍です。刺繍でなんか無理やりなんか韓国ですみたいな感じで、ここになんかチマジョゴリ入れたりとか無理やりなんかやってるじゃん。虎だったりとかやるけど、これ普通になんか馴染みのある声の猫ちゃんね、猫ちゃん、にゃんこがにこうやって入ってるので、皆さん多分すごい可愛いし、日本人の受けがいいから今回ねすごい人気だなと思います。今回この雑貨が結構メインっていう話を聞いたんですけど、すごい可愛いなと思います。これ全部私これがいいです。今トイレ行きそうなこのお尻、大好きですね。これ可愛いな。あと、皆さんアクセサリーとか好きですか？韓国の明洞とか行くとかってうわーってこうあるじゃないですか。でもそういうの入ってきたらいいなっていうやつがすごいなんかいいデザインで、しかもなんか鮮やかですごいなんかファッショナブルなものが入ってきて、すごいいいなと思います。こういうのかっこよくない？だって猫の顔なんですよ。じゃじゃん。これはなんだ？この中になんか写真入れたりするんじゃない？この間私キャンピングカーの納車した時の写真撮ってくれたけど、そういうの入れたらこれかわいそう、かわいそうじゃねえな、かわいいと思う。これ何？ジョリビですか？ジョリビ？コリアンビですね。コリアンビ。これぬいぐるみの服ですね。ぬいぐるみの服。これ何？リトルタイニーっていうのがあって、うちのぴょぴょぎの1歳の時とか0歳の時とか思い出すわ。最近なんか子供の服も私皆さんに紹介したことがあるんですけど、パジャマぐらいだったんじゃないですか。で今は本当に一式っていうのが入ってきてるのがすごいいいなと思います。なんかこういうなんか可愛いやつを買うためにわざわざなんかすごい高いブランドを買ったりとか、韓国でもなんかいろいろ探したりしたんですけど、こういうのがなんかすごい身近ななんか丸いとかで購入できるのが私すごいいいなと思いました。これめっちゃ可愛くない？帽子絶対必要なんですよ。子供ってすごいなんか頭の温度上がりやすいんで、こういうのあったらすごいいいし、あとよく垂れるのね。結構離乳食って赤い毛多いんですよ。これめっちゃいいね。すごい。これプレゼントでめっちゃ良くない？質がもうなんか本当になんかフランスのなんか高級ブランドよりもなんかいいような気がする。おーすごい。いや子供の時からすごい。これ GD の帽子じゃないですか。子供をねこれすごい喜ぶと思うよ。インスタ写真とか映えそうですね。こうやって見るとめっちゃいいよね。見て。あと今ハロウィン向けのグッズとかも今出てますよね。ハロウィン向けのこのようなカチューシャみたいなものとか帽子だったりとかっていうのもすごい可愛いし、これ何？
いやこれめっちゃ可愛くない？ 그리고 だって家でだってご飯食べるだけでハロウィン楽しめるみたいな感じですよ。うわーこれもすごい可愛いんじゃないですか。これすごい 거에 좋다는 얘기합니다. めっちゃ可愛い。いいですね。これ何？あ、服なんだ。いやこんな可愛いのいっぱい見ると私も娘もう一人なんか産んだらいいなと思うぐらいすごいですよね。 네네네. 마자케이 브랜드로서 저희는 이제 특히 그 외출할 때 여행 네. 외출할 때 되게 매력적인 제품이고요. 특히 저희가 애기 엄마들이 젖병 같은 거 여행이나 캠프 갈 때 그 젖병을 여러 개를 가지고 다니거든요. 근데 네. 저희는 이 한 병만 가지고 다니면 이게 쯔까이스 때 그러니까 일회용 젖병이라고 해가지고 네. 여기에다가 이렇게 넣어서 분유를 이렇게 넣어요. 오. 분유를 넣고 그 우유를 넣자. 네네네. 그 여기다가 믹스를 해주세요. 이렇게 닫고 이렇게 해서 먹이고 네. 다 먹으면 이걸 이제 버리면 돼. 이걸 또 버리고 버리고. 또 새로운 비닐을 넣으면 이게 그래서 일회용 젖병이라고 하거든요. 네. 그러면 이제 젖병을 여러 개 다 가지고 다닐 필요도 없고 한 번만 가지고 다니면 여러 번 씻을 필요 없이 얘는 병이 아니고 밑에를 열었다 닫았다 할 열어야지 수. 이제 밑에서 이렇게 믹스를 하실 수 있으니까. 아, 예. 네네네. 그리고 저희는 이렇게 특허를 가진 제품으로 예, 이렇게 컴팩트하게 젖병도 똑같은 역할이긴 한데 이렇게 폴더형으로도 나오고요. 아, 얘는 그러면 사이즈가 줄어드는 거네요. 그렇죠. 저희 한국 같은 경우는 캠프 많이 가잖아요. 네. 캠핑 갈 때. 저도 캠핑 좋아합니다. 아 그래요? 네. 우리 아기 때 보통은 이제 자기 것만 가지고도 싶잖아요. 이렇게 해서 와, 이게 들어가네. 네. 와, 대박. 그래서 저희 인플루언서가 이거 해가지고 저희가 이거 대박 났습니다. 이거 애기 거예요? 네, 그 애들 뭐 키즈 애들. 그래서 자기가 이렇게 자기 걸로 해가지고 여기다가 과일 넣고 여기다가 음료수 넣고 여기다가 뭐 여러 가지 넣어서 캠프 갈 때나 여행 갈 때 애들이 자기 걸로 이렇게 너무 귀엽죠. 네. 또 이제 저희가 젖병 외출할 때 젖병뿐만 아니라 여행 가면은 젖병을 씻어야 되잖아요. 그러면 일회용 건조대가 있어요. 네. 씻어서 다 말려야 되는데 이렇게 브러쉬도 들어가 있고요. 이렇게 젖병 세제도 들어가 있어요. 네. 그러니까 저희는 외출할 때 여행 갈 때 사용하기 되게 편리한 제품들이라서 엄마들이 되게 좋아해서 사실 이런 제품들이 많지는 않거든요. 네네. 딱 이렇게 들고 가면 젖병도 그렇고 건조도 되고 그렇고 이렇게 깨끗하게 간편하게 사용하실 수가 있으세요. 야, 너무 좋다. 네, 애기들 이제 밖에 나가면 음식들 막 이렇게 잘라주고 그러잖아요. 맞아요. 이렇게 큰 가위 하지 말고 애들 거 전용으로 해서 세라믹으로 돼 있어서 이렇게 전용으로 좋다. 네, 해주시면 되고 애들이 이제 이제 키즈 5살, 4살 되면은 이제 식단에서 이거 먹으면서 자기 식판을 막 던지잖아요. 맞아요. 근데 저희는 이게 흡착이 돼 있어서 이렇게 잘 움직이지가 않아요. 이렇게. 오, 진짜네요? 네. 아. 이렇게 선물용으로 해가지고 여행용으로 해가지고 선물용으로 비닐이랑 젖병이랑 같이 세트로 돼 있어서 이게 잘 나가고 있습니다. 이거 어른 거 만들어도 잘 팔릴 것 같은데요? 그리고 꼭 여행 안 가도 엄마들이 네. 요즘 엄마들은요 설거지하기 싫잖아요. 맞아요. 그러니까 저기 비닐만 해가지고 여러 번 씻지 않고 비닐을 사용해가지고 간단하게 빨리 스피드하게 사용하고 있고요. 또 이제 오. 보통 누워서 먹으면 여기가 남아 있으면은 네, 맞아요. 잘 안 나오잖아요. 네. 이렇게 추가 있어서 끝에 이렇게 먹어도 잘 나올 수 있게 되어져 있고요. 야, 너무 좋다. 근데 되게 기발한 제품들이 되게 많네요. 맞아요. 이런 그래서 제품들이 없었거든요. 저희는 정말 되게 네. 차별화된 제품이라서 한국에서는 뭐 이미 유명하지만 일본에서 이제 새로운 제품으로 한번 선사하고 싶어가지고 첫 런칭을 해서 아. 이렇게 팝업에 처음 나왔습니다. 그리고 네. 특히나 이제 구매하는 고객들 전부 모든 고객들한테 저희가 세제 샘플로 3가지를 드리고요. 구매 고객들한테 섬유 유연제 세제 2가지 해서 이렇게 선물도 드리고 있습니다. 한국은 애기들 많이 안 낳잖아요. 근데 이렇게 아이들의 정말 특화된 제품들을 만드시는 맞아요. 이런 계기가 있나요? 그 일본은 보면은 다 어른들이랑 같이 쓰는데 사실 한국은 특히 아이들한테 되게 유독 관심이 많잖아요. 엄마들이 편한 제품을 만들고자 하는 거죠. 그러니까 네. 엄마가 편안해야 아이도 행복할 수 있기 때문에 저희는 엄마가 편한 제품을 만들기 위해서 노력하고 있습니다. 제가 혹시 둘째 나면 이사님 덕분이라고 여러분 알고 계세요. 너무 편하겠네요. 네, 많이 감사합니다. 사랑해주세요. 감사합니다. 이 마더케이의 K가 한국 K인가요? 맞습니다. 아, 마더케이. 그 다음에 이제 저희 대표님이 킴이에요. 아. 그 K도 의미가 있고요. 아, 그렇구나. 네. 아, 감사합니다. 감사합니다. いやこれ私が使いたいぐらいですよ。なんかプロテインとかでこれ私使いたいし、でいつもお水飲んでるけどでかいからこれ飲んでだって
これやればいいんじゃない。しかも子供のやつなのにこうやって使ってるっていうのはものすごい多分素材にもこだわってるから多分安心だと思いますよね。こういうのはもう今すぐでも使えそうですよね。キャンピングカーとかで。いやめっちゃいいですよね。이건 재질이 뭐예요? 이거 전자레인지 못 돌리고. 되게 좋다. 기스 안 나겠다. 저희는 한국의 리틀티니라는 브랜드이고요. 아, 티니구나. 네, 아. 리틀티니. 네네. 네. 리틀티니는 우리 아이들의 일상을 조금 특별하게 만들어줄 수 있는 그런 아이템들을 많이 만들고 있어요. 야, 아까 봤는데 네네네. 너무 좋더라고요 디자인이. 네, 그래서 요번에는 지금 할로윈이 곧 할로윈이잖아요. 그래서 할로윈 좀 라인업을 소개를 해드리려고 해요. 네. 이 저희가 가장 유니크한 아이템으로 유령 모자라는 이런 제품이 있어요. 네. 앞으로 썼을 때는 모자 같이 생겼는데 요거를 뒤로 이렇게 보면 뒤에 얼굴이 달린 이런 유령 스타일이고요. 이걸 이렇게 모자로도 쓸 수 있지만 이거를 풀어가지고 테이프로도 활용을 할 수가 있습니다. 아, 그래서 네네. 이렇게 목에다가 이거를 풀러서 둘러줄 수도 있는 네, 이렇게 두 가지 아이템으로 쓸 수 있는 이게 굳이 뭐 할로윈이 아니더라도 평상시에도 쓸 수 있는 아이템이라서 좋은 것 같네요. 네. 되게 딱 만져보니까 재질들이 너무 좋은 것 같아요. 네. 일단 소재는 저희가 항상 그 아이들 민감한 피부에도 아무 문제 없이 그 착용할 수 있는 아주 양질의 소재만 사용하고 있기 때문에 네. 그런 부분은 걱정 안 하시고 사용하실 수 있어요. 네, 그래서 너무 여기 좋다. 가장 인기인 제품이 이 턱바지 네. 스타일인데요. 요거는 이렇게 뾰족뾰족하게 앞으로는 펌킨이 들어가 있지만 뒤로 보시면은 이렇게 보더 타입으로 되어 있어서 리버시블이 가능한 턱바지입니다. 두 종류를 쓸 수가 있구나. 네네네. 네. 이제 아이들 태어나면은 줄 수 있는 선물이 이렇게 많지 않은데 아. 그런 이 아이템으로 해서 선물 주기도 참 좋을 것 같아요. 네네네네. 할로윈 같은 이렇게 유니크한 스타일도 있지만 저희가 일상 데일리하게 또 선물용으로 워낙 인기 있는 제품이 많다 보니까 말씀하셨듯이 출산 선물 같은 네. 거 이런 보넷이 굉장히 인기가 좋아요. 그것도 그렇고 네. 약간 일부러 색깔을 여자는 핑크, 남자는 뭐 파란색 이런 거 없어서 너무 좋은 것 같아요. 그렇죠. 예. 네. 남녀 다 쓸 수 있는 네네네. 색깔. 야, 너무 이쁘다. 약간 저도 이제 딸을 키우고 있는데 어머. 8살이거든요. 8살이요? 네. 그러니까 우리 딸이 받은 선물 중에 진짜 고급지면은 요런 재질들이었어요. 진짜 지금까지. 근데 너무 좋다. 진짜 재질이 너무 좋은 것 같아요. 딱 봐도. 이런 건 한 번도 안 씌우고 키우긴 했는데 어떻게 다시 그러게요. 둘째를 야, 진짜 둘째를 갖고 싶어질 정도의 오늘 라인업이 너무 좋습니다. 네. 근데 진짜 되게 고급져요. 일본에서도 비싼 거는 끝도 없는데 거의 뭐 그 정도 레벨인 것 같아요. 딱 봐도. 알겠습니다. 감사합니다. 고맙습니다. こんにちは。はい、いつもコレージュ見ててすごいなんか韓国のトレンドをよく見たりしてるんですけど、ありがとうございます。今回特に人気があるなんか商品だったりブランドだったりありますか？今回の、おすすめ商品、人気商品がこちらのロエというロエブランドのフレグランスです。新商品になってるんですけど、わ、すごいフレッシュな香りがそうですねいいですよね。こちらの真ん中の、ホワイトシャツという香りが一番人気で、お、これあれじゃないですか。多分これ私は知ってるんですよ皆さん。 BTS のジョングクが使ってこう有名になったやつあるじゃないですか。これがなんと日本の丸いに入ってきてるんですよ。すごい。なんか見た目的になんかファヨですかみたいな、セロですかみたいになってるけど、これはちゃんとねこう香るやつですよ。書いてる通りですよ。すごい爽やかなホワイトシャツです本当に。ああ、すごいこれはいいですね。はい、見た目もおしゃれです。あともう一つがあちらのファクトリーノーマルというブランドで、はいこのホテルロビーっていう香りがスタッフもみんな好きな香りになっております。これ私も会社と家のリビングは必ずホテルロビー使ってるんですよ。そうなんですね2年前に初めて見てびっくりして、はいはい私も皆さんに紹介したことは2回ぐらいあるんですけど、そうなんですねやっぱり人気なんですね。やっぱり人気ですね。お客様もプレゼントで購入される方もそう多いです。ですねはいうん、男性も女性も選ばれていますね。しかもこっちはラインナップがキャンドルとかもあったりしてすごいなんか、選び放題っていうかそのそうですねシーンと部屋のなんかコンセプトに合わせて使いやすいのかなと思いますそう。ですね。こちらのキャンドルとかはこうパチパチ音がするキャンドルそうですねとかになってますので。本当にこれ夜電気全部消してここに火つけておくとどんどん音がこう聞こえてなんか集中力上がるみたいな。そうですね。勉強するときにすごい役に立ちますこれ。勉強しないですけど、はいはい一番人気あるのはどっちですか、キャンドルの中では。キャンドルの中では割とこのジャズバー、やっぱりね、はいですね。うん相変わらず日本ではベストセラーだそうですねはい、ジャズバーは。ははい。この人が一番人気
あ、こっちはかなり植物系だ。甘い香りですよね。ちょっと他とはまた違ったそうですね香りなんですけど、はい、女性にしてもすごい人気ありそう、こっち。そうです、このハンドクリームのフォレストが一番あ人気です。なるほど、私もこれが一番好きです。フォレスト。あ、じゃあ多分皆さんが前に丸いのコレア中に来た時にも多分3つだったっけって思ってる方多分いると思うんですけど、今来るとこう5個があるので全部楽しんでいただけるかなと思います。はい。これポップアップじゃないですか。はいで溝の口店で売ってるのも多分期間があると思うし、はいはい、その期間はいつまでですか？期間は9月の28日の日曜日までとなっております。あと10日間ぐらいですかそうね。ですね、10日間。はい。じゃあ10日以降はじゃあ買えないってことですか？もう。それ以降は丸井のウェブチャンネルの方でご購入いただけますので、ぜひそちらをご覧いただきたいと思います。あ、じゃあパソコンでも、はい、スマホでも、そうすねじゃあウェブサイト入って購入できるんですか？はい、アプリもありますので。なるほど、はい、ウェブだからないとかあります？いや在庫潤沢に揃えておりますので、はい。じゃあ今日見た哺乳瓶だったりこの子供のグッズもじゃあ、はい、おウェブチャンネルの方すごい取り扱い、はい、スタートしておりますので。これ結構珍しいチャンスだと思いますよ。結構子供用品だったりとかすると日本でなかなか販売できなかったりとかもあるけど、丸井さんで今、はい販売していても、オンラインでも買えると。オンラインでもごいや覧いただけます。これいいですね。はい、ありがとうございます。ありがとうございます。She drives